ว่าอะหยัง สู่ปรโลกอันบ่มีสิ่งก๋ำหนดหมาย ประดิษฐ์เมธาวัตร จากเจียรจร ดับจิตเมื่อมร ปรโลกหน้า ขอบุญกิ๋นบุญตานแก่กล้า จินำเหย 57 ปี๋สรรสร้าง งามยิ่งล้ำลือนาม ข้าแต่สรีระร่างจิตตะดวงวิญญาณ พระครูประดิษฐ์เมธาวัตรเจ้า บัดนี้ โอกาสพิเศษมาเถิง ด้วยจิตคำนึ่งบ่ฮู้แล้ว เพราะต้านเจ้าจักได้กล้ากลาดแก้ว จากอาวาสสันฐาน ดอนใจ๋เขตห้อง ประเทศต้องเวียงปิง ไปต๋ามความจริงแห่งโลก อันตุ๊กข์โศกเศร้าเสมอกั๋น ปะกั๋นตัดตี้หั้น ตัดตี้นั้น คือป่าจ๊าแดนดง แดนและปลดปล่อย เปขว้างยัง สรีระร่างกายยัง หากบ่ฝังก็จักเผาจี่ไหม้ ตกต่ำใต้ปฐวี ก็จักมีจะแลนาบัดนี้ คณะสงฆ์อำเภอเมือง และคณะสงฆ์ตำบลป่าแดด คณะภิกขุสงฆ์วัดดอนใจ๋ ตลอดเถิงคณะศรัทธา ลูกศิษย์ลูกหา ญาติกาปี้น้อง จักได้กระตำ ฌาปนกิจเผาสรีระร่างต้านพระครูเจ้า จะหลอนว่าได้กระตำกิจกรรมอันใด อันบ่จอบ บ่ตัด บ่เม็น กั๋วเป๋นบาปเป๋นกรรม จึงได้ตกแต่งน้อมนำมายังธูปเตียนดอกไม้ น้ำขมิ้นส้มป่อย วางไว้เหนือขันกันธมาเรศ น้อมนิ้วเกศขมาวันตา ขอจิตตะดวงวิญญาณต้านพระครู จุ่งมีธรรมะเมตตา ไหว้หน้าปฏิฆหา รับเอาอามิสสุมาปู๋จา อย่าได้เป๋นบาปเป๋นกรรม เป๋นนิวรณธรรมกรรมแก่กล้า แก่สมณะศรัทธา มูลศรัทธาตังหลา บแห้ง โหยหา เสียงพิพาทเวทนา ร่ำไห้ เสียงศิษย์และศรัทธาวอนโศก เสียงญาติหิวหอดไร้ ทเวศวางโศกา เจิญจิตตะดวงวิญญาณ ต้านเจ้าสมณะ พระครูประดิษฐ์เมธาวัฒน์ ต้านเจ้า ขออย่าได้อยู่เฝ้า ไหลลง อย่าได้มีใจ๋อาลัยห่วงข้อง ดอนใจ๋อาวาสวัดนี้ หื้อเวทนา สู่สุคติปรังสาร สมบัติติดฝันจุ่งได้ ข้ามสงสารยากไร้ สู่ห้องนิพพานเถิ ด ท่านทั้งสามเอาขันดอกขึ้นไปสุมาบนแล้วก็ลงมาก่อน จะได้ตอดผ้า และจะได้สุมาในนามของศรัทธา อาจารย์ก็ขึ้นไป เอาดอกไปคว่ำ แล้วก็ถอกน้ำส้มป่อย เอาขันลงมา แก้วลงมานะครับเนอะ